हरिः ओं श्री गुरुभ्यो नमः। ओं कृष्णं कमलपत्राक्षं पुण्यश्रवणकीर्तनं वासुदेवं जगद्योनिं नौमि नारायणं हरिं। శ్రీ శేషప్ప కవి రచించిన శ్రీ నరసింహ శతకం. కమలలోచన నన్ను కన్న తండ్రివిగాన నిన్ను నే మరకుంటి నేను విడక ఉదర పోషణకునై ఒకరి నేనాశింప నేర నా కన్నంబు నీవు నడుపు. పెట్టలేదంటివా పిన్న పెద్దలలోన తగవుకిప్పుడు దీయదలచినాను. ధనము భారంబైన తల కిరీటమునమ్ము కుండలమ్ములు పైడి గొలుసులమ్ము కొసకు నీ శంఖ చక్రముల్ కుదువబెట్టి గ్రాసమును సంగి పోషించు కపటముడిగి. భూషణ వికాస శ్రీ ధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. కువలయ శ్యామ నీ కొలువు చేసిన నాకు జీతమెందుకు ముట్ట చెప్పవైతి. మంచి మాటల చేత కొంచెమీయగలేవు కలహమౌనిక సుమ్మి ఖండితముగా. నీవు సాధువుగాననింత పర్యంతంబు చనువు చేనిన్నాళ్ళు జరుపవలసే. ఇక నే సహింప నీవిప్పుడు నన్నేమైనా శిక్ష చేసిన చేయు సిద్ధమైతి. నేడు కరుణింపకుంటివా నిశ్చయముగా తెగబడెద చూడు నీతోడ జగడమునకు. భూషణ వికాస శ్రీ ధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. హరి నీకు పర్యంకమైన శేషుడు చాలా పవనము భక్షించి బ్రతుకుచుండు. అనువుగా నీ వాహనమైన ఖగరాజు గొప్ప పామును నోట కొరుకుచుండు. అదిగాక నీ భార్య అయిన లక్ష్మీదేవి దినము పేరంటంబు తిరుగుచుండు. నిన్ను భక్తులు పిలిచి నిత్య పూజలు చేసి ప్రేమ పక్వాన్నముల్ వెట్టుచుండ్రు. స్వస్థముగా నీకు గ్రాసము జరుగుచుండ కాసు నీ చేతిదొకటైన కాదు వ్యయము. భూషణ వికాస శ్రీ ధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. పుండరీకాక్ష నా రెండు కన్నుల నిండ నిన్ను జూచెడి భాగ్యమెన్నడయ్య. వాసిగా నా మనోవాంఛదీరడినట్లు సొగసుగా నీ రూపు చూపవయ్య. పాపకర్ముని కంటబడకపోవుదమంచు పరుషమైన ప్రతిజ్ఞ పట్టినావా. వసుధలో పతిత పావనుడవు నీవంచు నే పుణ్యవంతుల నోట పొగడ వింటి. ఏమిటికి విస్తరించె నీకింత కీర్తి. ద్రోహినైనను నాకీవు దొరకకున్నా. భూషణ వికాస శ్రీ ధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర. పలు రోగములకు నీ పాద తీర్థమేగాని వలదు మందులు నాకు వలదు వలదు. చెలిమి చేయుచు నీకు సేవ చేసెదగాని నీ దాస కోటిలో నిలుపవయ్య. గ్రహ భయంబునకు చక్రము దలంచెదగాని ఘోర రక్షలు కట్టగోరనయ్య. పాము కాటుకు నిన్ను భజన చేసెదగాని దాని మంత్రము నేను తలపనయ్య. దొరికితివి నాకు దండి వైద్యుడవు నీవు వేయి కష్టాలు వచ్చిన వెరవనయ్య. భూషణ వికాస శ్రీ ధర్మపుర నివాస దుష్ట సంహార నరసింహ
దురిత దూర. హరి ఓం తత్సత్.